އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ޚާއްޞަ ބޭފުޅެއްގެ ވަރަށް ޚާއްޞަ އިންޓަވިއު ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑު މިވަގުތު މީނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ. ރައީސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ރައީސް، އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު ވިދާޅުވި ގޮތަށް އަދިވެސް ހަމަ ވަރަށް ބުރަކޮށް އުޅުއްވާތީ މި ފެންނަނީ. ކިހިނެއްތޯ މަސައްކަތް ހާލު އަހުވާލު ކިހިނެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ މި ފުރަތަމަ ދުވަހުން ފެށިގެން މަސައްކަތް މި ކުރަނީ ރައްޔިތުން އަޅުގަނޑަށް ހަވާލުކުރި ޒިންމާ އަދާ ކުރެވޭތޯ. އެއީ އަރާމު ކުރަން އޮވެގެން ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް ގަބޫލު ކުރަނީ. ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަނީ އުފަލާއެކީ. ރައީސް، އަޅުގަނޑުމެން މި ދާދި މި ފަހުން މަނިކުފާނު ކުރެއްވި މުހިއްމު ގިނަ މަސައްކަތްތަކަށް ބަލާއިރުގަ، ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް، ސީދާ ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންކަމަށް ވަރަށް ގިނަ އިސްލާހީ ބަދަލުތަކެއް ގެންނަވާފަ އަދި ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ގެންނަވަން ފައްޓަވާފަ. މި އެ ކަންކަމާ ގުޅޭގޮތުން ދެތިން ސުވާލު ދަންނަވާލަނީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލާނީ މި ދިވެހި ރައްޔިތުންގެ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. މަނިކުފާނު ވިދާޅުވެފަ ވޭ ވަރަށް ކުރިއްސުރެ ކެމްޕޭން ތެރޭގަވެސް، ދިވެހި ރައްޔިތުންނަށް ދިމާވެފަ މިއޮތް ބޮޑު މައްސަލަ، ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް މި ދައުރުގެ ތެރޭގަ އެކަށީގެންވާ ވަރުގެ ބޮޑު ހައްލެއް ގެންނަވާނެ ކަމަށް. ވެރިކަމާ ހަވާލުވެވަޑައިގެން ބައްލަވާލެއްވިއިރުގަ، ކުރީގެ ނިމިދިޔަ ސަރުކާރުން ކަނޑުންނާ، އެއްގަމުންނާ، މި މަގުމެދުންނާ ދީފަ ހުރި ވަރަށް ގިނަ ގޯތިތަކާ ފްލެޓްތަކެއް ހުރި ނަމެއްގަ އެހެންނަމަވެސް، ދެން އެ ރިއަލައިޒް ކުރަން، ހަގީގަތަކަށް ހެއްދެވުމަށް ކުރައްވަން ޖެހިވަޑައި މަސައްކަތަކީ ވަރަށް ދަތި އުނދަގޫ ވަރަށް ބޮޑު އާއްމު ރައްޔިތުންވެސް ފާހަގަކުރަން. އެހެންނަމަވެސް މަނިކުފާނު މިހާރު މިވަނީ ކުރީގެ އަމަލީ ގޮތުން ފައްޓަވާފަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި މަސައްކަތް މަނިކުފާނު މިހާރު އަމަލީ ގޮތުން ކުރައްވާއިރުގަ ކޮބާބާ މީގަ ވިދާޅުވާނެ ވާހަކަފުޅަކީ މިހާރު ކުރެއްވި މަސައްކަތުގެ ތެރެއިން؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ވަކި މިއަދަކު ނޫން ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން މަސައްކަތް ކުރަމުން އަންނަ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމަށް. ރައްޔިތުންނަށް ވީ ވައުދު ފުއްދުމުގަ ރައްޔިތުންނަށް ދަތިވާ ކަންކަން ހައްލުކޮށްދީ، ލުއިކޮށްދީ، ދިރިއުޅުން ފަހިކޮށްދިނުމަށް ކުރަން ހުރި ހުރިހާ ކަމެއް ކުރުމުގަ އިރާދަކުރެއްވީތީ. އިނގޭތޯ؟ އަދި ކުރިއަށް ދާނީވެސް އެގޮތުގަ އަޅުގަނޑުމެން. އެގޮތުން ބަލާއިރުގަ، ގެދޮރުވެރިކަން ނޫނިޔާ ބޯހިޔާވަހިކަމަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ދަތިވެފައިވާ އެންމެ ބޮޑު އިޖްތިމާޢީ މައްސަލަ. އެހެންވީމަ، އެ މައްސަލަ ހައްލުކުރުމަށް އަޅުގަނޑު އެންމެ އިސްކަމެއް ދެނީ. އަޅުގަނޑު ވަރަށް ގިނަ ވައުދުތަކެއް ވި، އިނގޭތޯ، ވަރަށް ގިނަ ދާއިރާތަކުން ވަރަށް ގިނަ ވައުދު. އަދި އޭގެ ތެރެއިން އެންމެ މުހިއްމު ވައުދު ވެފަ މިވަނީ ހަމަ ގެދޮރުވެރިކަމާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ ދެން އެގޮތުން ބަލާއިރުގަ، މިދިޔަ ސަރުކާރުން މި ދޫކުރި ފްލެޓްތަކާ ގޯތިތަކާ އެބަހުރި. ދެން އެކަމުގަ އަޅުގަނޑު ވައުދު ވިން އެކަން ކުރާނެ ގޮތް. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ޖުމްލަ ވައުދަކީ ކޮންމެ ސަރުކާރަކުން ދިން ކަމުގަ ވިޔަސް، އެ ދިން އެއްޗެއް، އެ ގޯއްޗެއް ވިޔަސް ފްލެޓެއް ވިޔަސް އަޅުގަނޑު އަތެއް ނުލާނަމޭ، ދޭނަމޭ. އެ ވައުދު އަޅުގަނޑު ވީ. ދެން އެ ވައުދާއެކީގަ އަޅުގަނޑު މި ހަމަ ދެންނެވިން މި އާއްމު އުސޫލުގެ މަތިން އެއްވެސް ފަރާތަކުން މަކަރު ހަދައިގެން ނޫނިޔާ އޮޅުވާލައިގެން ޝަރުތު ހަމަ ނުވާ މީހަކު ޝަރުތު ހަމަވާ ކަމަށް އެއްވެސް ކަހަލަ މި ގަވާއިދާ ހިލާފު ކަމެއް ކޮށްފަވާކަން އެނގޭނަމަ، ކުރީގަ ވެސް އެ ކެންސަލް ވާ ގޮތަކަށް އެމީހަކު ކެންސަލް ވާނެ. އެއީކީއެއް މިއަދު ކުރާ ކަމެއް ނޫނޭ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ކެމްޕޭން ތެރޭގަ ހުންނާނެ ދައްކާފަ އަދި ފަހުން ވެސް. އެހެންވީމަ ޖުމްލަ ވައުދަކީ މި ގޯއްޗެއް ވިޔަސް ފްލެޓެއް ވިޔަސް ދޭނަމޭ، އަތެއް ނުލާނަމޭ. އެހެންވީމަ މިހާރު މި އިއްޔެގަ މި ނިންމި ނިމުމަކީ، މިދިޔަ ސަރުކާރުން އެ ދިން ލިސްޓު، އެ ލިސްޓުގަ އެއްގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. ދެން އެ ލިސްޓުގަ މި އޮޅުވާލާފަ ޝަރުތު ހަމަ ނުވާ މީހަކު ޝަރުތު ހަމަވާ ކަމަށް ކަނޑައަޅާފަ ދީފަ ވެއްޖެ އެ މީހަކު އުނިވާނެ. އެގޮތަށޭ ކުރިއަށް ދާނީ. އެހެންވީމަ ވައުދު އަޅުގަނޑު މި ފުއްދަނީ. އިނގޭތޯ؟ ވައުދު ފުއްދަނީ. ދެން މިދިޔަ ދުވަސްތަކުގަ އެކި ގޮތްގޮތަށް މިކަން ދިޔަ. ދެން އެކަމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަމަ އެކި ކަހަލަ މަޝްވަރާތައް ކުރެވި، އެކި ފަރާތްތަކުގެ ލަފާ ލިބި، މިގޮތަށް ކުރެވުނު ކަންތައްތަކެއް ދިޔަ. ދެން އޭގެ ތެރޭގަ ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް ހަމަ އުޅެން ވެސް ޖެހިފަ އޮތީ. އަޅުގަނޑު އެކަމަށްޓަކާ ހަމަ އެ ދަތިކަމުގަ އުޅެން ޖެހުނު ހުރިހާ ރައްޔިތުންނަށް މާފަށް ވެސް އެދެން. އަޅުގަނޑުގެ ނިޔަތަކަށްވީ ހަމަ އެންމެ އިންސާފުވެރިކޮށް އެންމެ ރަނގަޅަށް މިކަން ކުރަން. އެހެންނަމަވެސް، މިކަމުގަ މި ކުރެވުނު ހުރިހާ މަސައްކަތެއްގެ ނިޔަތަކީ މި، ދެން ސާފުވެގެން އަޅުގަނޑަށް މިދަނީ ހަމަ ވައުދުވެފައި ގޮތަށް މިކަން ކުރުމުގަ މި ކުރިއަށް ދިޔުން ހަމަ ވަރަށް ސްޓްރޭޓް ފޯވަޑް ސިމްޕަލް ގޮތަކަށޭ މިކަން މިއޮތީ ކުރަން. ހަމަ އެ ލިސްޓަށް މި ދޭން ނިންމާ، އޭގަ ދެން ޝަރުތު ހަމަނުވާ ނޫނިއްޔާ މަކަރު ހަދާފަ ހުރި މީހެއް ވެއްޖެއްޔާ އުނިވާނީ. އަޅުގަނޑުމެން އަލުން ބަލުން ފަށައިގެން ޕޮއިންޓު ދީ ނޫނިއްޔާ އެހެން ކަމެއް ކޮށްގެން މީގެން މީ ކަލަ މި ނުގަވާއިދުން މިއަށް ވަދެފަ ހުރި މީހަކު ވެއްޖިއްޔާ މީގެން އުނިކުރުމަކީ އަދި އެހާ ފަސޭހަ ކަމެއް ނޫނިއްޔާ ރަނގަޅު ކަމަކަށް ނުވެދާނެ. އެހެންވީމަ، މިހާރު މި ފައިނަލް ވީ. ދެން މިގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. ދެން ހަމަ އެގޮތަށް ގޯތިތައް ވެސް އަޅުގަނޑުމެން ދިނީ. ދެން އިރާދަކުރެއްވިއްޔާ މި ފްލެޓްތައް އަޅުގަނޑުމެން މި ހުޅުމާލޭގެ ނިމެމުންދާ ވަރަކުން ހަވާލު ކުރަމުންދާނަން. އަޅުގަނޑު ރިޔާސީ ބަޔާނުން ވެސް ދެންނެވި މި އަހަރު ތެރޭގަ ވިޔަސް އަވަހަކަށް ހަވާލު ކުރަން ފަށާނެ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ ސެޕްޓެމްބަރު މަހާ ހަމަޔަށް ދާންވާއިރަށް ވީހާވެސް ގިނަ މީހުންނަކަށް މިހާރުވެސް ނިމިފަ ވަރަށް ގިނަ ތަންތަން ހުރީ އިނގޭތޯ. މި ހަމަ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނުން ހަމަ ނިމެމުންދާ ވަރަކަށް ދާނީ ހަވާލު ކުރަމުން. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ގޯތީގެ ކަންތައްގަ ގޯތިތައް މި ހުޅުމާލެ ދިން މީހުންނަށް އަޅުގަނޑުމެން ވާނީ ހަވާލުކޮށްފަ ވަރަށް ގިނަ މީހުންނަށް ފޭސް 2. ދެން ފޭސް 3 މިހާރު އެވަނީ މި އެޗްޑީސީގެ ފަރާތުން އާ މާސްޓަ ޕްލޭނެއް އިޢުލާން ކޮށްފަ. އެއީ ފަޅުތެރެ އޮތީ ވަރަށް ބޮޑަށް ތޮއްޖެހޭ ގޮތަށް ހިއްކަން ނިންމާފަ ކުރީގަ. ދެން އެހެންނަމަސް މިހާރު އަޅުގަނޑުމެން ހަމަ ފަޅުތެރެވެސް ބޭނުންވާނެ ހަމަ އެކި ކަހަލަ ބޭނުންތަކަށް ދެއްތޯ. ސިޓީއެއްގަ ވިއްޔާ އޮންނަންޖެހޭ ރަނގަޅު ފަޅެއް. އެހެންވީމަ މި ޒަމާނުގެ ކޮންސެޕްޓަށް ފިޓްވާ ގޮތަށް ޕްލޭން ހަދާފަ، އެއްވެސް ގޯއްޗެއް އުނި ނުވާ ގޮތަށް ޕްލޭން ހަދާފަ، ދެން ހިއްކުމު ކަންތައް އެޗްޑީސީން ކުރިއަށް ގެންދާނެ. ގެންގޮއްސަ ހަމަ ފޭސް 3ންނާ ފޭސް 2ގަ ދެން ނުދެވި ހުރިހާ ގޯތިތައް ވެސް ހަވާލު ކުރާނެ. ދެން މިދިޔަ ސަރުކާރުން މި ގޯތިތައް ދިންއިރުގަ މަގެއް ތަނެއް ނުބަލާ ދިނީ. ދެން އަޅުގަނޑުމެން ވާނީ އެ ރަނގަޅުވެސް ކޮށްފަ. ގިރާވަރުފަޅު ވެސް ގޮސް ބޭރުން ގޮސް ކަނޑަށާ އެއްކޮށް ފައިބާ ވަރަށް ގޯތި ދީ. އެހެން ނޫންތޯ މިހެން ކޮށްފަ ދީ. އެހެން ގިރާވަރުފަޅުން ވެސް މި ކަނޑާ އެއްކޮށް ފައިބާ ގޮތަށް ދީފަ ހުރި ގޯތިތައް އަޅުގަނޑުމެން މިވަނީ ގުޅިފަޅަށް ބަދަލުކޮށްފަ. ދެން އަޅުގަނޑުމެން ފުރަތަމަ މަސައްކަތްކުރީ ފުން ސަރަހައްދު ހިއްކައިގެން އެކަން ކުރެވޭތޯ. ދެން މީގެ ޑިލޭސްތަކެއް އެބަ އުޅޭ ފުން ސަރަހައްދު ހިއްކުމުގެ. އެހެންވީމަ ފުން ސަރަހައްދަށް އަރާ ގޯތިތައް އަނެއްކާ މި އެއްގަމަށް ލާފަ ޕްލޭން އަލުން ބަދަލުކޮށްފަ އިއްޔެގަ އިޢުލާން ކޮށްފަ މިއަދު މި ގުރުއަތުލީ. އެހެންވެ މިހާރު ގުޅިފަޅުން ވެސް ގޯތި އެ ފައިނަލްވީ، ފައިނަލް ވެގެން އެ ހުރިހާ ފަރާތްތަކަށް ގޯތީގެ ރަޖިސްޓްރީ ހަވާލުކުރުމުގެ ކަންތަކާ އަދި އަމަލީ ގޮތުން އިން ވަކިކޮށްފަ ހަމަ ކަޑަ ޖަހާފަ ގޯތިތައް އަޅުގަނޑުމެން ދޭން ފަށާނަން. މި ބްރިޖު އަޅާ ބްރިޖުގެ މަސައްކަތަށް ބަންދުވެފަ އޮތް ސައިޓް ކަހަލަ ތަންތަން ނޫން ހުރިހާ ތާކު. އެތަންތަން ކޮންމެ ގޮތެއް ދެވޭނީ ހަމަ ހުސްވީމަ ދެއްތޯ. އެހެންވީމަ، މި ޕްރޮޖެކްޓުގެ ތެރެއިން ގިރާވަރުފަޅު ހިއްކުން އެކަން ވެސް ހަމަ މި ކިޔާ ލޮޕްސައިޑަޑް ވަކި އަތަކަށް ގޮސް ހުސްވެފައި ދައުލަތަށް ބޮޑެތި ގެއްލުންވާ ގޮތުން އެގްރީމަންޓެއް ވީމަ އޭޖީ މިހާރު ބާތިލްކޮށް ނިންމަނީ. ނިމުނީމަ އެތަން ސަލާމަތްވީމަ އެތަން އަޅުގަނޑުމެން ހަމަ ސަރުކާރުން ހަމަ އަލުން ފަށައިގެން ހިއްކާ ނިންމާލާނެ. ނިންމާލާފަ އެތާ ގޯތިތައް ވެސް ދީ ނިންމާލާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް މިކަން ދާނެ. ދެން ހަމަ މި މައުޟޫގަ ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މީ ހަމަ އަދި މި މިހާތަނަށް ހިނގަމުން އައި ކަންކަން މި ރަނގަޅު މަގަށް އަޅުވާ، މީގަ ހުރި އޮޅުންބޮޅުންތައް ސާފުކޮށް، މި ސިސްޓަމްގެ ތެރެއިން، އުސޫލުތަކުގެ ތެރެއިން މިކަން ކުރުމަށްޓަކާ ކުރަމުން ދިޔަހާ ކަންކަމެއް، ކުރަމުން ދާހާ ކަންކަމެއް. އަޅުގަނޑުމެން އަދި އަޅުގަނޑު ވައުދުވެފަ ހުންނާނެ ވަރަށް ގިނައިން ހަމަ މި ސަރަހައްދަށް، މާލެ ސަރަހައްދަށް އެހެން ވައުދުތައް ވެސް ބޯހިޔާވަހިކަމާ ގުޅޭ ގޮތުން. އެގޮތުން ބަލާއިރުގަ އެއްކަމަކީ، މި ވަރަށް ހަނި ގޯޅިތަކާ މިހެން ގޮސް ހުންނަ މި ލޯނު ނަގައިގެން ގެ އަޅަން މީހުންނަށް ބޭންކުން ލޯނު ނުލިބޭ ގޮތަށް ހުންނަ ގޯތިތައް ހުރޭ. އެ ހަނި ގޯޅިތަކު ތެރޭގަ ކަނެއްގަ ނޫނިޔާ މިހެން ހުންނަ ސަރަހައްދުތަކުގަ މާ އިކޮނޮމިކަލް ބޭންކަބަލް މި ޕްރޮޖެކްޓަކަށް ނުވާ ސަރަހައްދު ހުންނަ ވަރަށް ގިނަ ގޯތި އެބަހުރި. މި މީހުންނަށް އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ވައުދުވިން ލާޖައްސާ އުސޫލުން މާލެ ސަރަހައްދުން ގްރޭޓަ މާލެ އޭރިއާއިން ބިން ދީފަ، އެތަންތަން ދައުލަތަށް ނަގާފަ، މި ލޯނު ލިބޭ މަގު ފަހިކޮށްދޭނެ ވާހަކަ. ނޫނިޔާ ލާޖައްސާފަ އެހެން ތާކުން ގޯތި ދޭނަމަ އޭރުން އެކަން އެމީހާއަށް އެމީހާގެ ގޯތި ހަދަން ފުރުސަތެއް އެބަ ލިބޭ. ދެން މި ވައުދު ފުއްދުމަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ޕްލޭން ކޮށްފަ މިއޮތީ ދާދި އަވަހަށް ފަށަން. އިނގޭތޯ؟ އެހެންވީމަ ސަރުކާރުން ވަރަށް އަވަހަށް އިއުލާން ކުރާނެ މާލޭގަ ހުރި މިގޮތަށް ހުރި ގޯތިތައް. މުޅި ގޯތި އެއްކޮށް ދޫކޮށްލާފަ ހަމަ އެ ގޯތީގެ ސައިޒުގެ ގޯއްޗެއް މާލެ ސަރަހައްދުން އަޅުގަނޑުމެން ހިއްކާ ސަރަހައްދުތަކުން. އެއީ އަދި މި އުތުރު ތިލަފަޅު ވެސް ހިއްކަން މިއޮތީ ނިންމާފަ. އަދި ގިރާވަރުފަޅު ހިއްކާ ނިމޭއިރުގަ އިތުރަށް ޖާގަ ލިބެން ވެސް ލިބޭނެ. އަދި ގުޅިފަޅުން ވެސް އަދި ފުންތަން ހިއްކާ ނިމޭއިރުގަ އަޅުގަނޑުމެން ހަމަ ބައެއް ސަރަހައްދު އިތުރުވާނެ. މިހެން ގޮސް ރަސްމާލެ ހިއްކުމުގަ މިހާރު އަޅުގަނޑުމެން މި ގެންދާ މަޝްރޫއު އިރާދަކުރެއްވިޔާ އެތައް ގުނައެއް ސްޕީޑްއަޕް ވާ ގޮތަށް މިހާރު އިރާދަކުރެއްވީތީ، މި އެގްރިމެންޓް ހެދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް އެދަނީ ނިމެމުން. އެހެންވީމަ، މާލެ ސަރަހައްދު، ރަސްމާލެ ހިމެނޭހެން މުޅި މި ސަރަހައްދުން މި އިތުރުވާ ބިންތަކުން، ހުޅުމާލެ ހިމެނޭހެން މި އަޅުގަނޑުމެން މާލެ މިގޮތަށް ގޯތި ދޫކޮށްލާފަ، މިގޮތަށް ނުހެދޭނެ ގޮތަށް ހުންނަ ހަނި މަގުތަކާ މިތަންތާގަ ހުންނަ ގޯތިތައް އެގޭގެ އެންމެން ވެގެން ދޫކޮށްލާފަ، މި އެހެން ތަނަކަށް ބަދަލުވާން ބޭނުންވާ އެންމެންނަށް ފުރުސަތު ހުޅުވާލާނެ. އެހެން މިތަންތަން ހަމަ އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލާ، އެގޮތަށް އެއްބަސްވާ އެންމެންނަށް، އެގޮތަށް ބޭނުންވާ އެންމެންނަށް ވީހާވެސް ގިނަ ބަޔަކަށް އަޅުގަނޑުމެން ބަލާނީ މި ގޯތި ދޭން އިނގޭތޯ. ގޯތި ދިނީމަ އެ މާލެތެރެއިން އެ ގޯތިތައް ހުސްވި، އެތަންތަން ސަރުކާރަށް ނަގާނެ. ނަގާފަ އެތަންތަން އޯޕަން އަޕް ކޮށްލުން، ނޫނިޔާ ގްރީން ސްޕޭސްއަށް ހެދުން، ލިވަބަލް އޭރިއާއަކަށް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން، ނޫނިޔާ ބޭނުން ޖެހިފަވާ މި މާލެއަށް މި ހިތްގައިމު ސިޓީއެއް ގޮތުގަ ހެދުމަށް ބޭނުންވާނެ ކަހަލަ ކަންތައްތައް އެތަންތާ ކުރާނެ. އެހެންވީމަ، މި ވަރަށް ގިނަ ރައްޔިތުން ބޭނުންވާ ކަމެއް އިނގޭތޯ ލާޖައްސާ އުސޫލުން މާލެއިން ގޯތި އެހެން ސަރަހައްދަކުން ހޯދުން، މާލެ ސަރަހައްދުން ކޮންމެސް ހިސާބަކުން ގޯތި ހޯދުން. މި މަޝްރޫއު އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސް، ގޯތި ލިބޭނެ ތަން ކަނޑައަޅާ ރަސްމީ ލިޔުން ދޭނެ. އިނގޭތޯ؟ މި އަހަރު ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ. ދެން ހަމަ އޭގެ އިތުރަށް މި މާލޭގަ މި ސިނަމާލެ ސަރަހައްދުގަ ފްލެޓް އެޅުމުގެ މަޝްރޫއެއް އެބައޮތް. އެއީ އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ ފެށިފައި މަޝްރޫއެއް. މިހާރު ދެން ހަމަ ސިޓީ ކައުންސިލް ތުރޫކޮށް އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ. އިނގޭތޯ؟ ދެން އެ މަޝްރޫއުގެ ދަށުންނާ އަދި ވިލިނގިލީގަ ވެސް، މި މާލޭގެ ގާތްގަނޑަކަށް 2000 ފްލެޓް، ވިލިނގިލީގަ 500 ވަރަކަށް ފްލެޓް. ދެން އަދި ހުޅުމާލޭގަ އިތުރު ސޯޝަލް ފްލެޓްސް އަންނާނެ. އެކި މަޝްރޫއުތަކުގެ ތެރެއިން، އިންޑިއަން އެލްއޯސީގެ ތެރެއިން ވެސް މާލެ ރީޖަނަށް އެބައިން 4000 ވުރެ ގިނަ ފްލެޓް. އެ މިހެން ގޮސް ފްލެޓްތަކެއް އެބަ އާދޭ. ދެން އެހެންވީމަ، ރަސްމާލޭގަސް ވަރަށް ބައިވަރު ފްލެޓް އެޅުމުގެ މާސްޓަ ޕްލޭނެއް މިއޮތީ. ގޯތިތައް ވެސް ވަރަށް ބައިވަރު ދިނުން އެބައި. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން މި މާލޭގަ އަޅުގަނޑުމެން ހުޅުވާލާނަން ކުރިމަތިލާން 18 އަހަރު މަތީގެ މި ހަމަ އަޅުގަނޑުގެ ވައުދު ފުއްދުމަށް 18 އަހަރު މަތީގެ ހުރިހާ ރައްޔިތުންނަށް، މާލޭގެ ރައްޔިތުން، މާލޭގެ ރަށްވެހިން އަދި މާލޭގަ ދިރިއުޅޭ ރައްޔިތުން، މި ފުރަތަމަ ގެ، ފަސްޓް ހޯމް، އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް 18 އަހަރު މަތީގެ މި ރައްޔިތުންނަށް މިދެންނެވި މުޅި މާލެ ސަރަހައްދުން ގްރޭޓަ މާލެ އޭރިއާ ރަސްމާލެ ހިމެނޭ ގޮތަށް ގޯތި ނޫނިޔާ ފްލެޓް މި ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ހުޅުވާލާނަން އަޅުގަނޑުމެން. އިނގޭތޯ؟ ހުޅުވާލާ އެ ފަރާތްތައް ކުރިމަތިލާ، އެ ފަރާތްތަކަށް ރަސްމީ ގޮތުން އަޅުގަނޑުމެން ކަށަވަރުކަމުގެ ލިޔުން ދޭނަން. އިނގޭތޯ؟ ލިޔުން ދޭނަން އިރާދަކުރެއްވިޔާ މިއަހަރު ނިމުމުގެ ކުރީގަ. އެއީ ޓާގެޓަކީ. އެހެންވީމަ މިއަހަރު ނިމޭއިރު އަޅުގަނޑުގެ އަމާޒަކީ އަޅުގަނޑުގެ ވައުދުގަ މިދެންނެވި ބައި ފުރިހަމަ ކުރުން. އެ މާނަޔަކީ މާލޭގެ އެއްވެސް ރަށްވެއްސަކު ފުރަތަމަ ގެ ނެތިފަ، މިދެންނެވި އާއިލާއެއްގެ އޭބީސީއެއްގެ، މި ނޫނިޔާ އިންޑިވިޖުއަލްކޮށް މިދެންނެވި 18 އަހަރު މަތީގެ ރައްޔިތުން އެ މީހެއްގެ އޭބީސީގެ މީހާގެ އާއިލާގެ ގޯއްޗެއް ނެތިފަ ހުރި އެއްވެސް މީހަކު ނުހުންނާނެ ޔަގީން ކޮށްދީފަ އެ މީހާޔަށް ގޯތި ނޫނިޔާ ފްލެޓް، ގޯތި ނޫނިޔާ ފްލެޓް ލިބޭނެ ތަން. އިނގޭތޯ؟ ދެން ހަމަ ސަރުކާރު މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭ ވަރަކުން އަޅުގަނޑު މިހާރު ރަސްމާލެ މި ދެންނެވިހެން ހަމަ މި އަހަރު ނިޔަލަށް އިރާދަކުރެއްވިޔާ ބިން ހިއްކާ ނިންމަން ހަމަ ވަރަށް ޔަގީންކަން އެބަ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް ގެންދާނަން. ދެން ހަމަ އެގޮތަށް ޔޫޓީއެފް ހިއްކުން ވެސް އެބަ މި އަހަރު ފަށާނަން. ދެން ގޮސް މި ދެންނެވި ހުރިހާ ތަނެއް. އެހެންވީމަ ބިމާ ގޯއްޗާ ފްލެޓާ އެ މީހަކު ޗޫސް ކުރާ ގޮތަކަށް އަޅުގަނޑުމެން މާލެ ސަރަހައްދުން އިރާދަކުރެއްވިޔާ ކަށަވަރު ކޮށްދޭނަން ހުރިހާ ރައްޔިތުން 18 އަހަރު މަތީ. އިނގޭތޯ؟ އެހެންވީމަ މި ބިޔަ މަޝްރޫއު، މި މާލެ ވާހަކަ އެކަނި. ހަމައެއާއެކީ މިހާރު އިއުލާންކޮށްފަ އޮންނާނެ އިތުރު 57 ރަށެއްގަ ހައުސިން މަޝްރޫއު ހިންގަން. މިހާރު އޭގެ ބިޑިން ސްޓޭޖެއް ކުރިއަށް ދަނީ. މިއަންނަ ހަފްތާ ނޫނީ އީދު ބަންދު ނިމޭ ހިސާބުން ބިޑުތައް ބަލައިގަންނަން ފަށާނެ. އެ ބިޑުތަކާއެކީގަ އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން ނޫނީ ބަޖެޓު ތެރެއިން ރާއްޖޭގެ 57 ރަށެއްގަ އަޅުގަނޑު ވައުދުވި 57 ރަށެއް. އެ 57 ރަށުގަ މި އެ ކަނޑައަޅާފައި އަދަދަށް ފްލެޓު ނޫނީ ހައުސިން ޔުނިޓްތައް އަޅަމުން ދާނެ. އެހެންވީމަ، ގެދޮރުވެރިކަމުގެ މި ވައުދު ފުއްދުމުގަ އަޅުގަނޑު ހަމަ އަބަދުސް ހުރި ގޮތުގަ މިހާރުސް މިހިރީ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް ދެން މި ދައުރު ތެރޭގަ އެކި ފުރުސަތުތައް، އެއީ ހައުސިން ސޯޝަލް މި 5%ގެ ލޯން ސްކީމުން ވިޔަސް، ނޫނީ މި ދެންނެވި ގޮތަށް ވިޔަސް ކަށަވަރުކޮށްދޭނަން އަޅުގަނޑު. ރައީސް އަޅުގަނޑު ހަމަ މިއާ ގުޅޭ ސުވާލު ދަންނަވާލަން. އިނގޭތޯ މި އަޅުގަނޑުމެންނަށް މި ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެއްކަމެއްގަ ވަރަށް މުހިއްމު، މި ވަރަށް އުފާވެރި އުއްމީދުތަކެއް މަނިކުފާނު ތި ދެއްވީ. އިނގޭތޯ، ވެރިކަމާ ހަވާލުވެވަޑައިގެން މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށް މަސައްކަތް ކުރެއްވި އިރުގަ، މެނިފެސްޓޯގެ މަސައްކަތަށްވުރެ ބުރަ މަސައްކަތެއް މަނިކުފާނު ކުރައްވަން ޖެހިވަޑައިގެންނެވި. ކުރީގަ ގޯހުން ހިނގާފަ ހުރި ކަންކަން ރަނގަޅުކޮށް، މާޔޫސްވެފަ ތިބި ރައްޔިތުންނަށް އުއްމީދު އާކޮށްދެއްވުމުގެ މަސައްކަތް. އޭގެ ތެރެއިން އަޅުގަނޑަށް ހައުސިންއާ ގުޅިގެން ފާހަގަކުރެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ކުރީގަ ދައުލަތުން ލިޔުން ދީފަ އެތައް ބަޔަކަށް ބޯހިޔާވަހިކަމުގެ ޔަގީންކަން ދީފަ ތިބި އެތައް ބަޔަކަށް ކުރީގެ ސަރުކާރުން މިދިޔަ ނިމުނު ސަރުކާރުން ވަނީ މި އެކަން ވަރަށް ބޮޑު މާޔޫސްކަމެއްގެ ތެރެއަށް ބައެއް ބޭފުޅުން ވިދާޅުވޭ ދީފަ އަތުލި ފްލެޓުގެ ވާހަކަ. އިނގޭތޯ؟ އެ ކެޓަގަރީގަ މި ފްލެޓަށް އެދި ކުރިމަތިލި އެންމެހާ ރައްޔިތުންނަށް ފްލެޓް ލިބޭނެ ކަމުގެ ޔަގީންކަން ދީ ލިޔުން ދީފަ އޮތް ކެޓަގަރީއަކުން މުޅި ކެޓަގަރީ އެއްކޮށް ގެއްލުނު ވާހަކަ މި ދަންނަވަނީ. ދެން މި ހިޔާ މަޝްރޫއުގެ ތެރެއިން ވެސް ތިރީގަ ބައެއް ބަދަލުތައް ގެނައުމުގެ ސަބަބުން ބައެއް މީހުންނަށް ވަރަށް ބޮޑު މާޔޫސްކަމެއް ލިބިފަ އޮތީ. މަނިކުފާނު ވެރިކަމަށް ވަޑައިގަތުމާއެކީގަ މި ރައްޔިތުން ވަރަށް ބޮޑު އުއްމީދެއްގަ ތިބި. އެ އުއްމީދު އަޅުގަނޑު ހިތަށް އަރަނީ ދެންމެ މަނިކުފާނު ތި ވިދާޅުވި ކަންތައްތަކުގެ ތެރެއިން ކިހާ ވަރަކަށް ފުރިހަމަ ފުރިހަމަ ކުރާނަން. އަޅުގަނޑުގެ ވައުދުތައް ފުއްދާނަން. އަޅުގަނޑު ހަނދާން އެބަހުރި ރައީސް ޔާމީން ވެރިކަމުގަ ފައިނަލް ލިސްޓަށް އަރާފަ ތިބި އެތައް ބަޔަކު މި ރައީސް އިބްރާހިމް ސޯލިހް ވެރިކަމުގަ ހަމަ ކެންސަލް ކޮށްލި. އެއްވެސް ކަހަލަ އިންސާފަކުން ނޫން. ހަމަ އެމީހުންނަށް މި ސަރުކާރުން ފުރަތަމަ އަޅަން ފަށާ ސޯޝަލް ހައުސިންގެ ތެރެއިން އެމީހުންނަށް ފްލެޓް ހަވާލު ކުރާނެ. ދެން މިހާރު މި އެއްވެސް މަޝްރޫއެއްގެ ތެރެއިން ލިބިއްޖެޔާ ހަމަ އުސޫލުން ނުލިބޭނެ. އެ ދެން އެއީ އިސްތިސްނާ ދެއްތޯ. އަޅުގަނޑު މިހެން ދަންނަވާ ކޮންމެ އެއްޗެއްގަ ވެސް އާންމު އުސޫލު ހަމަ އެޕްލައި ވާނެ އިނގޭތޯ. މިހާރު މި ހިންގާ ގެދޮރުވެރިޔާ ސްކީމް ނޫނިޔާ އެހެން ސްކީމެއްގެ ތެރޭ ނޫނިޔާ މިދިޔަ ސަރުކާރު ފެށި ސްކީމެއްގެ ތެރޭ މިހާރު ލިބިފަ އޮތީ ސޯޝަލް ހައުސިން. އަބަދުވެސް އޮންނަ ގޮތް ސަރުކާރުގެ ސޯޝަލް ހައުސިން ޕްރޮގްރާމަކުން ލިބިއްޖެޔާ ދެން ނުލިބޭނެ ވަކި މުއްދަތެއް ވަންދެން އެންމެ ކުޑަވެގެން. އެހެން އިސްތިސްނާ އަބަދުވެސް އިންނާނެ. އެކަމު އާންމު ވައުދަކީ މިދިޔަ ސަރުކާރުން ކެންސަލް ކޮށްލި ހުރިހާ އެންމެންނަށް، ކުރީ ސަރުކާރުން ލިބިފަ، ރައީސް ޔާމީން ވެރިކަމުން ލިބިފަ، ރައީސް އިބްރާހިމް ސޯލިހް ކެންސަލް ކޮށްލި އެންމެންނަށް އަޅުގަނޑުމެން ފުރަތަމަ ހައުސިން ޕްރޮޖެކްޓް ތެރެއިން ހަމަޖައްސާނަން. ރައީސް، ދެން މި ފަހުން މަނިކުފާނު އެޅުއްވި އެންމެ ވަރުގަދަ އެއް ފިޔަވަޅަކީ ދިވެހި ރައްޔިތުން ވަރަށް ޒަމާންތަކެއް ވަންދެން ކަންބޮޑުވުން ފާޅުކުރާ މައްސަލައެއް، ކަރަންޓު ބިލްގެ މައްސަލަ. އިނގޭތޯ ބައެއް ބޭފުޅުން ވިދާޅުވޭ މި ސްޓެލްކޯއިން ތިމަންނަމެންގެ ގޭގަ ނާރާވަރަށް ބިލް ކުރަނީ، ފެނަކައިން މިހެން ހަދަނީ. މަނިކުފާނު މިވަނީ އިއްޔެ މި ގޭބިސީތަކުގެ ކަރަންޓް ޓެރިފް ރޭޓްތައް ކުޑަކުރައްވަން އިއުލާން ކުރައްވާފަ. މި ވަރަށް މި އާދަޔާ ޚިލާފު އުފަލެއް ރައްޔިތުންނަށް ލިބޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. އެއީ އެތައް ޒަމާނެއް ވެއްޖެ މި މައްސަލައިގެ ޝަކުވާ ސަރުކާރަށާ އެކި ތަންތަނަށް މި އުފުލާތާ. އެހެންނަމަވެސް މި ވާ ގޮތްވެސް ސާފު ނުވެގެން ރައްޔިތުން އުޅޭ މައްސަލައެއްގެ ގޮތުން މި މައްސަލަ އޮތީ. ދެން އަނެއް ސުވާލަކީ މި މައްސަލަ މިގޮތަށް މަނިކުފާނު މިގޮތަށް ކަނޑައެޅުއްވީމާ، ދެން ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދޭ ކުންފުނިތަކަށް ވާނީ ކިހިނެއްތޯ؟ މިވެސް ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. އަބަދު ސަބްސިޑީ ދީގެން ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދޭ ކަމަށް ވާނަމަ ކުންފުނިތައް ބަނގުރޫޓުވެ، ދައުލަތުގެ މާލިއްޔަތަށް އޭގެ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވާނެ. ކިހިނެއްތޯ މަނިކުފާނު ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. މި ކަރަންޓުގެ އަގު ކުޑަކުރަން އަޅުގަނޑު މި ނިންމީ. އިނގޭތޯ؟ މި ކަރަންޓުގެ އަގު، މި 100 ޔުނިޓަށް ވުރެ ދަށް ބޭންޑް، އެންމެ ކުޑަ ބޭންޑް، އެ ބޭންޑް 1 ރުފިޔާ 50 ލާރި ބަދަލުގަ 1 ރުފިޔާ 25 ލާރިއަށް. މި ފެނަކައިގެ ކަސްޓަމަރުންގެ 19.3% މީހުން ފޯލްވާ ބޭންޑް. ނޫނީ ފަސްބައިކުޅަ އެއްބައި ގާތްގަނޑަކަށް. ދެން 100އިން ގޮސް 400 ޔުނިޓާ ދޭތެރޭގަ ހަމަ ގާތްގަނޑަކަށް ހަމަ މި އާއްމު ރައްޔިތުންގެ ގިނަ މީހުން ފޯލް ވާނެ. މާލެ ވެސް ހިމެނޭހެން. އެމީހުންގެ ނަގަމުން ދިޔަ 1 ރުފިޔާ 50 ލާރިން ގޮސް 2 ރުފިޔާ ކޮންމެސް އެއްޗަކާ ހަމަޔަށް. މި ހުރިހާ ބޭންޑެއް މި 1 ރުފިޔާ 50އަށް ފްލެޓްކޮށް، ފްލެޓް ރޭޓެއް މި ހަމަޖެއްސީ. ދެން 400އަށް ވުރެ މަތީ މި ބޭންޑްތަކުގެ އަގުތައް މި ހުރި އަގުގެ 10% ކުޑަކޮށްލި. 10% ކުޑަކޮށްލި. އެހެންވެ މި ބަދަލު މި ގެނައީ. މީ ރާއްޖޭގެ ތާރީހުގަ އަޅުގަނޑަށް އެނގެން ފުރަތަމަ ފަހަރަށް މިކަހަލަ ކަމެއް ކުރީ. ދެން މިކަން އަޅުގަނޑު މިކުރީ ވަރަށް ސިމްޕަލްކޮށް. އަޅުގަނޑު ބޭނުމެއް ނޫން މި ކުންފުނިތަކުގެ އިންއެފިޝަންސީ ނޫނިއްޔާ މި ސަރުކާރުން އެނަޖީ ޕޮލިސީ މެނޭޖް ކުރުމުގަ ހުރި މައްސަލަތަކެއްގެ ބާޑަން ރައްޔިތުން ނަގާކަށެއް. ސަރުކާރުގެ ބޭނުމަކީ ރައްޔިތުންނަށް ލުއިފަސޭހަ ކޮށްދިނުން. އެހެންވީމަ އަޅުގަނޑު މި ނިންމީ ރައްޔިތުންގެ އާމްދަނީ ހުރި މިންވަރުން އަތްފޯރާ ފަށުން ލުއިފަސޭހަކޮށް ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދޭން. ދެން އެކަން މެނޭޖް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ސަރުކާރުގެ ސިޔާސަތުތަކުގެ ތެރެއިން ކުރާނެ. އެ ސްޓެލްކޯގެ އެފިޝަންސީ ރަނގަޅު ކުރަންޖެހޭ، ފެނަކައިގަ ހުރި މި ބައިވަރު ފައިނޭންޝަލް އިޝޫސްތައް އެބަ ރަނގަޅު ކުރަންޖެހޭ. ރިނިއުބަލް އެނާޖީއަށް ވަރަށް ބޮޑު އިންވެސްޓްމަންޓް އަޅުގަނޑުމެން ކުރާނެ. މި އަޅުގަނޑު އިއުލާން ކޮށްފިން އެއްޗެއް. އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މި ބާކީ މި ދުވަސްކޮޅު ތެރޭ 2028 އާ ހަމަޔަށް ދާއިރު އަޅުގަނޑުގެ ޓާގެޓަކީ 30% ރިނިއުބަލް ސޯސަސް އޮފް އެނާޖީ ހޯދާ މި ކަރަންޓަށް ހަދަން ނޫންތޯ. އެހެންވީމަ، އެގޮތުންނާ އަދި އެ އިތުރު ގޮތްގޮތުން ކުންފުނި، މި ދެ ކުންފުނި ޚާއްޞަކޮށް ހަރުދަނާ ކުރުމާ، މި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެން މިކަން ދެކޮޅު ޖައްސާނެ. އެހެންވީމަ، މިކަން ކުރާނެ ގޮތް މިއޮތީ ވަށާ ޖެހޭ ގޮތަށް ރޭވިފަ. އެހެންވީމަ، ސަސްޓެއިނަބަލް ގޮތުގަ، ދެމެހެއްޓެނިވި ގޮތުގަ މި ނިންމި ރޭޓުތައް، މި ނިންމި އަގުތަކަށް ތަންފީޒު ކުރުމުގަ ކުރަންޖެހުނު ހުރިހާ ކަމެއް ސަރުކާރުން ކުރާނެ. ރައްޔިތުންނަށް މި ބާޑަން މިދިޔަ ދުވަސްތަކުގަ ޕާސްކޮށްގެން ސަރުކާރުތަކުން ކުރި ކަންކަމަކީ އަޅުގަނޑުގެ ސިޔާސަތެއް ނޫން. އަޅުގަނޑު މިދިޔަ ދުވަސްތަކުގަ މި ދޮޅު އަހަރެއްހާ ދުވަސް މި ބެލީ މިކަމުގަ ދެން އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ ހިސާބެއް. ހުރިހާ ކަމެއް ރަނގަޅަށް އަޅުގަނޑު ޗެކްކޮށް ހަދާފަ، ދެން ކުރިއަށް ދާނެ މަގު ކުރަހާފަ އަޅުގަނޑު މި ޑިސިޝަން މި ނެގީ 1 ޖޫނުން ފެށިގެން މި އަގުތައް ކުޑަކުރަން. އެހެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، މާލެ ރަށްރަށެއް ކިޔާނެ ކަމެއް ނެތް، ހުރިހާ ރަށެއްގަ ހަމަ އެއްކޮށް މި ބަދަލުވާނެ ސްޓެލްކޯގަ ވެސް ފެނަކައިގަ ވެސް. އަދި މި އެމްޑަބްލިއުއެސްސީން ކަރަންޓު ދޭ ރަށެއް ވެސް އޮވޭ. އެހެން ހުރިހާ ކުންފުންޏަކުން ކަރަންޓު ދޭނީ މި އަގުތަކުގަ. ރައީސް، އަޅުގަނޑުމެންނަށް މި އިއާދަކުރަނިވި ހަކަތައިގެ ވާހަކަ ރައީސް ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިވެސް ރާއްޖޭގަ މި މާޒީއަށް ބަލާއިރުގަ ވަރަށް ގިނަ ސުވާލުތައް ބައެއް އާއްމު ރައްޔިތުން އުފައްދާ ކަމެއް. އިއާދަކުރަނިވި ހަކަތައިގެ ދާއިރާ ފުޅާކުރުމާ، އެއަށް ބަރޯސާވާ މިންވަރު ބޮޑުކުރުމުގެ ނަމުގަ ބައެއް ސަރުކާރުތަކުން އެބަހުރި ވަރަށް ބޮޑެތި މި ބޭރުގެ ހިލޭ އެހީވެސް ހޯދާފަ، ލޯނުވެސް އެބަހުރި ނަގާފަ. އެހެންނަމަވެސް މި ހޯދި ފައިސާއާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ މި ކުރި ކަންކަމުގެ ތެރެއިން އެކަށީގެންވާވަރުގެ ހައްލެއް ރާއްޖޭގެ މި ހަކަތައިގެ ދާއިރާއިން އައިސްފަ ނެތްކަން މީ ވަރަށް ބޮޑު މާޔޫސްކަމެއް ރައްޔިތުންނަށް ކުރިމަތި ކުރުވާ ކަމެއް. އަޅުގަނޑު ހިތަށް އަރަނީ މަނިކުފާނު ވަރަށް ޔަގީންކަމާއެކީގަ އިއާދަކުރަނިވި ހަކަތައިގެ ވަރަށް ބޮޑު މުހިއްމު އަމާޒެއް ކަނޑައަޅުއްވާ މަސައްކަތް ކުރައްވާއިރުގަ، މިފަހަރު ރައްޔިތުންނަށް މިދިޔަ ސަރުކާރުތަކުން ކުރި ކަންތައްތައް އިއާދަ ކުރެވޭނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތްބާ؟ ފުރިހަމަ ޔަގީންކަން މި ދެނީ. އަޅުގަނޑު މިކަންކަން މި ކުރަނީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އިނގޭތޯ. މި އެހެން ސަރުކާރުތަކުން އެ ކަންކަން ކުރި ގޮތަކީ ދެން ރައްޔިތުންނަށް ކަމުނުދާ ކަމެއް ވީމަ ދެއްތޯ އަޅުގަނޑާ މިކަން ހަވާލުކޮށްފަ. ދެން މިސާލަކަށް މި ރާތޮޅު ވާދޫ އިނގޭތޯ. އަޅުގަނޑު މިހާރު އޮތީ ކަނޑައަޅާފަ ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތުގަ އެރަށް އެއްކޮށް އިއާދަކުރަނިވި ހަކަތައިން ހިންގަން. މިހާރު އެ ސަރުކާރުން ބަޖެޓުން ހަރަދުކޮށްގެން މަޝްރޫއެއް ފެށިފައި އޮތީ. ދެން މި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ އެކަން ދާ ގޮތް ދެއްތޯ. އަޅުގަނޑު އަމާޒަކީ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ގޮތަށް އަދި ނިމޭނެކޭ ނޫން. މަސައްކަތް މި ކުރަނީ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ދާން ވާއިރަށް އެރަށް އެއްކޮށް ކޮންވާޓް ކުރަން. އެކަން ކުރެވިއްޖާ ވަރަށް ހަމަ ޔަގީން. ދެން ގައިމުވެސް މި އަހަރު ނިމެން ވާއިރަށް އެކަން ކުރާނަން އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ އެއީ ޕައިލެޓް ޕްރޮޖެކްޓް. ދެން ހަމަ އެގޮތަށް ބައެއް ރަށްރަށް ހަމަ ބޭނުންވާ ރަށްރަށަށް ފުރުސަތު ދީގެން ހަމަ މުޅި ރަށް ބަދަލު ކުރާނެ. ދެން މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓް މިސާލަކަށް ރާއްޖޭގެ ހުރިހާ ސްކޫލެއްގެ ހުރިހާ ކްލާސްރޫމަކާ، ހޯލްތަކާ، ސްޓާފް ރޫމްތަކާ، ދެން މިހާރު ސްޓާފް ރޫމްތައް އޭސީ ކަންނޭނގެ. މިހެން ހުރި ހުރިހާ ތަނެއް އަޅުގަނޑުމެން ފިނިކުރަން މި ނިންމީ، އޭސީ ހަރުކުރަން. އެ އޭސީއަށް ޕަވަރ ކުރުން ވެސް އިއާދަކުރަނިވި ހަކަތަ ބޭނުން ކުރަން ނިންމީ. އެހެންވީމަ މިކަންކަމަކީ ހަމައެކަނި ދައްކާލާ ވާހަކައެއް ނޫނެއްނުތޯ. މިކަންކަން މި ކުރަނީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ދެފުށް ފެންނަ ގޮތުގަ މި ރައްޔިތުންނަށް ފެންނަ ގޮތަށް. އެހެންވީމަ ކުރީގަ މި ދިޔަ މާޒީގަ ދިޔަ ކަންކަން އެގޮތަކަށް ނުދާކަން ރައްޔިތުންނަށް މިހާރުވެސް ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ. މިދިޔަ ދެ ހަފްތާއަށް ބަލާއިރު، އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފެނުނު މަނިކުފާނު މި ސިއްހީ ދާއިރާގެ ބޮޑެތި މި މަޝްރޫއުތައް ފައްޓަވާ އަނެއްބައި މަޝްރޫއުތަކުގެ އަމަލީ ގޮތުން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ކަންކަން އިފްތިތާޙު ކޮށްދެއްވާ މިކަހަލަ މަސައްކަތްތަކެއްގަ އުޅުއްވިތަން. އޭގެ ތެރެއިން ވަރަށް އުފާވެރި ޚަބަރެއް ރައްޔިތުންނަށް ލިބުނު. އެއީ އާސަންދާގެ ޚިދުމަތް ތައާރަފް ވީފަހުން މިހާތަނަށް މި އައިނު އަޅަން ޖެހޭ މީހުންގެ ވަރަށް ބޮޑު ޝަކުވާއަކަށް އޮންނަނީ 1000 ރުފިޔާ ދިނީމަ ދެން މި ވަރަށް އާދައިގެ މި ދުނިގަނޑަކާ ދެން މި ލޯގަނޑުކޮޅު އެކަންޏޭ މި ލިބެނީ. ދެން އަތުން ހޭދަކޮށްގެން މި ކުރަނީ. އައިނުގެ ވަކި ހިސާބަކަށްވުރެ މި ދުނިގަނޑު އަގުބޮޑުވެއްޖާ ދެން އެއީ މި ބައެއް މީހުން ބުނަނީ އެ ބިއުޓީ ސާޖަރީއަކަށޭ ވަނީ. އެހެންވީމަ އާސަންދައަކުން އެއަކަށް މި އެހީއެއް ނުވެވޭ. ދެން ސަރުކާރުތަކުން މިފަދަ ރައްޔިތުންނަށް މި ވިދާޅުވެދެއްވާފަ ވަނީ އެކަމެއް ކުރެވޭކަށް ނޯންނާނެ އާސަންދާގެ ތެރެއިން. އެހެންނަމަވެސް، މާބޮޑު ބަހުސެއް ނެތި މަނިކުފާނު އެކަން އިއުލާން ކުރައްވާފަ ވަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ކިހާވަރެއްގެ ކަމެއްބާ، ކިހާވަރެއްގެ ރައްޔިތުންނެއްގެ ޝަކުވާއެއް މަނިކުފާނަށް އަޑު އިވިވަޑައިގެން ކުރެއްވި ކަމެއްބާ؟ އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ވަރަށް ގިނައިން އައިސް އޮތް ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ދެންނެވި މިކަން ކުރާނަމޭ. ދެން މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑު ބަލަންޖެހޭ ކަންކަން ބެލި. ބަލާފަ މިހާރު މިއޮތީ ނިންމާފަ 1 ޖޫނުން ފެށިގެން 1000 ރުފިޔާ ބަދަލުވާނެ 2000އަށް. ދެން މީގެ އެޑްވާންޓޭޖް މި ނެގުން ފުރުސަތެއް ނުދޭނަން ޕްރައިވެޓް ސެކްޓަރަކަށެއް. އިނގޭތޯ؟ މި ޖެއްސި އަގު 1000ން 2000އަށް ހެދީމަ ހަމަ އެއްކަލަ ފީކަޅާ ދުނިގަނޑު ދިނުން ފުރުސަތެއް ނުލިބޭނެ. އައިޖީއެމްއެޗްގަ އަޅުގަނޑުމެން ފަށާނަން މި މަސައްކަތް. އިނގޭތޯ؟ އައިޖީއެމްއެޗުގަ އައިނު ބިޒްނަސް ފަށާނަން. ދެން ޕްރައިވެޓް ސެކްޓަރގަ އައިނު ވިޔަފާރި ކުރާ މީހުން ކިތައް މީހުން ހަމަނުޖެހުނަސް އަޅުގަނޑަށް މައްސަލައެއް ނެތް. އަޅުގަނޑަށް މުހިއްމީ ވިޔަފާރިވެރިން ރައްޔިތުންނަށް ދެރަ ނިކަމެތިކަން ދިނުމުގެ އާދަ މި ގައުމުން ފިލުވާލުން. އެހެން ސިނގިރޭޓް ބިޒްނަސް ވެސް ރާއްޖޭގެ މިދަނީ ހުއްޓާލާފަ އެހެން ކަމަކަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑަށް މުހިއްމީ ރައްޔިތުންގެ ސިއްހަތު. އެހެންވީމަ، އައިޖީއެމްއެޗުގަ އަޅުގަނޑުމެން މި ބިޒްނަސް ފަށާނަން. ދެން ޕްރައިވެޓް ސެކްޓަރގަ މިކަން ކުރާ ބޭފުޅުން ވެސް ޖެހޭނީ އައިޖީއެމްއެޗާ ކޮމްޕީޓް ކުރަން. އިނގޭތޯ؟ އައިޖީއެމްއެޗުގަ ނޫނިއްޔާ މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލް ދެން އެހެން ކިޔަމާ މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ހުޅުމާލެ ހިމެނޭނެ، ވިލިމާލެ ހިމެނޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން ކުރާނެ ސަރުކާރު ހޮސްޕިޓަލްގަ. އިނގޭތޯ؟ ހަމައެއާއެކީ ޕްރައިވެޓް ސެކްޓަރއިން ވެސް ހަމަ އެ ފެންވަރުގެ އައިނު ދުނިގަނޑާ އައިނާ ހައްދަ ދޭން ޖެހޭނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެކަން އެގޮތަށް ދާނެ. ދެން ޖުމްލަކޮށް ދަންނަވަންޏާ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަކީ އަޅުގަނޑުގެ ހަމަ އެންމެ މުހިއްމު ދެވަނަ ސިޔާސަތު. މި ބޯހިޔާވަހިކަން، ބޯހިޔާވަހިކަމާ އެކީގަ ސިއްހީ ދާއިރާ، ހަމަ އެއާ ގާތްގަނޑަކަށް އެއްކޮށް ތައުލީމީ ދާއިރާ. ސިއްހީ ދާއިރާ ރަނގަޅު ކުރުމަކީ ހަމަ ހުރިހާ ކަމަކާ ގުޅިލާމެހިފައި ކޮމަން ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މި ބަލަނީ އިންސާނީ ވަސީލަތް އިތުރު ކުރުމުގެ ގޮތުން ވިޔަސް، އުމްރާނީ ވަސީލަތް އިތުރު ކުރުމުގެ ގޮތުން ވިޔަސް، އަދި އެހެން ކަހަލަ އިކުއިޕްމަންޓްސް، މެޝިނަރީ މިހެން ގޮސް މި ކޮންސިއުމަބަލްސް މި ހުރިހާ އެއްޗެހި ރަނގަޅު ކުރުން ކަމުގަ ވިޔަސް، ޖުމްލަ ވަށާޖެހޭ ގޮތެއްގަ ސިއްހީ ދާއިރާ ވަރުގަދަ ކުރަން. ދެން މިދިޔަ ދުވަސްކޮޅު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ފަށާ، ވަރަށް ގިނަ ކަންކަން ހާސިލްވެސް ކޮށްފަ. މިހާރުވެސް ރާއްޖޭ އެކި ކަންކޮޅުތަކުގަ 4000 މިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ސިއްހީ މަޝްރޫއުތައް އެބަ ހިނގާ. ދެން މި ވަރަށް ބައިވަރު މަޝްރޫއު. މާލެ ސަރަހައްދަށް ބަލައިފިއްޔާ އައިޖީއެމްއެޗް، މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ތަރައްގީ ކުރުމަށް މި ކުރެވޭ މަސައްކަތް. ދަރުމަވަންތަ ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް މި ހަމަ ޕްރޮޕަރ ހޮސްޕިޓަލަކަށް ބަދަލުކޮށް މަސައްކަތް ފަށާފައި ވަނީ. އައިޖީއެމްއެޗުގެ 75 އެނދުގެ ސަރޖިކަލް މަލްޓި ސްޕެޝަލިޓީ ވޯޑެއް ވަނީ ފަށާ. އޭގެ ސަބަބުން ޑޮކްޓަރުންނާ ތިބޭފުޅުން ސުވާލު ކޮށްލީމަ އެނގިވަޑައިގަންނަވާނެ އެބޭފުޅުން ވިދާޅުވާ، އެބޭފުޅުންގެ ކިޔޫގަ ތިބި، މި އޮޕަރޭޝަން ނުކުރެވި ތިބި އެތައް ޕޭޝަންޓުންނެއް މިހާރު އޮޕަރޭޝަން ކުރުމާއެކީގަ ވޯޑަށް ގެންދެވޭނެކަން. އިނގޭތޯ؟ ހުޅުމާލޭގަ އީއާރު ދެގުނަ ކޮށްދީފިން. ހުޅުމާލޭގަ އެތައް ޚިދުމަތެއް މިދިޔަ އަހަރު ނޮވެމްބަރުގަ ފެށި. މި އައިޖީއެމްއެޗުގަ މި ކުޑަކުދިންގެ ޚާއްޞަ އީއާރެއް ހުޅުވި. އޭގެ ސަބަބުން މުޅި މި އީއާރުގެ މި އޮންނަ ކްލޮގުވުމަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް ލިބުނު. ދެން މި ގޮސް އެތައް ކަމެއް ކުރެވިއްޖެ. އިރާދަކުރެއްވިއްޔާ ކުރަމުން ވެސް ދާނަން. މި ހުޅުމާލޭގަ މި 250 އެނދުގެ ހޮސްޕިޓަލެއް އެޅުމަށްޓަކާ މިހާރު އޭގެ މި ފީސިބިލިޓީއާ މި ފައިނޭންޝަލް އެ ހަދަންޖެހޭ ހިސާބުތައް ހެދުމާ މިކަންކަން އެބަ ހިނގާ. އެހެންވީމަ އަޅުގަނޑުގެ އަމާޒަކީ ރާއްޖޭން ބޭރަށް ދިވެހި ރައްޔިތުން ބޮޑު ތަކުލީފު އުފުލާފަ، މި އާސަންދައިންނާ އެންސްޕާއިންނާ ފައިސާ ހޯދައިގެން އަދިވެސް އެހެން ގޮތްގޮތުން ސަލާން ޖަހައިގެން ބޭރަށް ގޮސްގެން މި އުޅެންޖެހޭ އުޅުން ނިމުމަކަށް ގެންނަން. އިނގޭތޯ؟ އެކަން ނިމުމަކަށް ގެނައުމުގަ މާލެ ސިޓީ މި ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްއާ ޓާޝަރީ ފެންވަރުގަ އަޅުގަނޑު ތަރައްގީ ކުރަން ނިންމާފައި އައްޑޫ، ކުޅުދުއްފުށި، ތިނަދޫ، އުނގޫފާރު މިހެން ގޮސް ބައެއް ރަށްރަށް. މިތަންތަނުގެ ޓާޝަރީ ފެންވަރުގަ މި ހަމަ ރަނގަޅު ފެންވަރުގެ މާލެއާ ދެން އެއް ފެންވަރެއްގަ ހޮސްޕިޓަލްތައް ގާއިމް ކުރުމާ، މިހެން ގޮސް ރީޖަނަލް ހޮސްޕިޓަލްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުން. މި ހުރިހާ ކަމެއްގެ ތެރެއިން ބަލިބައްޔަށް ފަރުވާ ހޯދަން ރާއްޖޭން ބޭރަށް ދާންޖެހޭ ވަރު ކުޑަކުރުން. އަދި އޭގެ އިތުރަށް ބަލި ޖެހުމުން ސަލާމަތް ކުރުމަށް ކުރަންޖެހޭ ކަންކަމަށް ހަމަ އެވަރަށް ހަރަދު ކުރުން. ޕްރިވެންޓިވް ހެލްތް ކެއާ. އެކަން މިއޮންހާ ދުވަހު ނުކޮށް ސަރުކާރުތަކުން އޮތީ. އެކަން ނުކޮށް ބަހައްޓާފަ ހަމަ ބޭސް ފަރުވާއަށް ދެން ކުރާ ކަމެއް. އެކަން ބަލި ވުމުން ކުރިން ކުރަންޖެހޭ ކަންކަން ކޮށްފިއްޔާ އަސްލު އެއީ އިންވެސްޓްމަންޓަކީ. ސިއްހަތަށް ކުރެވޭ ހަގީގީ އިންވެސްޓްމަންޓަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މަސައްކަތަށް އެހާ ސަމާލުކަން ދެނީ ވޭޕް މަނާކޮށް ސިނގިރޭޓު މި ޖެނެރޭޝަން ބޭން ގެނައުމާ ދެން މިހެން ގޮސް އެތައް ކަމެއް މި ކުރަނީ މި ކެންސަރު ބަލިންނާ ދެން އޮތް ބަލިތަކުން ދުރުކުރުމަށްޓަކާ. އެހެން ވަށާޖެހޭ ސިއްހީ ނިޒާމް، ސިއްހީ ސިޔާސަތެއް އަޅުގަނޑުމެން ގެންގުޅެނީ. އިރާދަކުރެއްވިއްޔާ މިގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެތައް ބަޔަކަށް މި ދާއިރާ ވަޒީފާ ވެސް އިރާދަކުރެއްވިއްޔާ މިހާތަނަށް އައިއިރުގަ ދެވިއްޖެ. މާލެން އެކަނި މިހާތަނަށް މި ސަރުކާރާ ފަހުން 700 ވަރަށް ގިނަ ވަޒީފާ ސިއްހީ ދާއިރާ ދެވިފަ ވަނީ. ދެން ރާއްޖޭގެ އެހެން ހުރިހާ ތަނެއް ކޮށްލައިގެން 1200 ވަރަށް ގިނަ ވަޒީފާ ދެވިއްޖެ. ސިއްހީ ދާއިރާއިން އެކަނި. މީ ދުވަހަކުވެސް ކުރެވުނު ކަމެއް ނޫން. ދުވަހަކުވެސް ކުރެވުނު ކަމެއް ނޫން. އެހެންވީމަ ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަކީ ހަމަ ކޮންމެހެންވެސް އަޅުގަނޑު ކުރާނެ ކަން. ކުރިއަށް އޮތް ދުވަސްތަކު ފެންނާނެ މި ދާއިރާ ޑިޖިޓަލައިޒް ކުރެވޭތަން. މޯލްޑިވްސް 2.0ގެ މި ގައުމީ ސިޔާސަތުގެ ތެރެއިން ގައުމީ ޕްރޮގްރާމްގަ އެންމެ ފުރަތަމަ ޑިޖިޓަލައިޒް ކުރެވޭނެ ސިއްހީ ދާއިރާ. އޭގެ ފައިދާ ވަރަށް ބޮޑުވާނެ. ޕްރައިވެޓް ކްލިނިކްތަކުން ޓެސްޓް ހަދަނީ ނޫންތޯ، ނޫނީ މި ކުރަނީ ނޫންތޯ؟ އެ ޑޭޓާ ނުލިބޭ ނޫންތޯ ހޮސްޕިޓަލްތަކަށް؟ މިކަން ކުރީމަކާ ދެން އެއްވެސް މީހަކަށް ނުފޮރުވޭނެ ޑޭޓާއެއް. ގާނޫނެއް މި ހަދަނީ މިކަމަށް. މޯލްޑިވްސް 2.0 ގާނޫނު އަންނާނެ. ރާއްޖޭގަ ހުންނާނެ މި ގާނޫނު އެޕްލައި ނުވާނެ އެކަކުވެސް. އެހެންވީމަ ޕްރައިވެޓް ސެކްޓާއެއް އެހެން ތަނެއް ބަލާނެ ކަމެއް ނެތް. ސިއްހީ ދާއިރާގަ ކޮންމެ ރައްޔިތެއްގެ އެ މީހެއްގެ މި ޑިޖިޓަލް އައިޑީ ކާޑު ގާއިމްވެގެން ދާއިރު އެ އައިޑީ ނިޒާމުގެ ތެރެއިން އެ މީހާގެ ޑޭޓާ ހުންނާނެ ހޯދިފަ. އެހެންވީމަ ފަރުވާ ދޭ މީހާޔަށް ވަރަށް ފަސޭހަވާނެ. އޭނާގެ ކުރީގެ ހިސްޓްރީ ހޯދަން ވަރަށް ފަސޭހަވާނެ. އަމިއްލައަށް އެކްސެސް ވެވޭނެ. މިހާރު ހުރި އެކި ކަހަލަ ކުދިކުދި ޕޯޓަލްތައް އެއްކޮށްލެވި ހަމަ އެއް ނިޒާމެއްގެ ތެރޭ ސިއްހީ ދާއިރާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޑިޖިޓަލައިޒް ކުރާނެ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ ވަރަށް އުފާވެރި ދުވަސްތަކެއް. ރައީސް އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ ތި ވިދާޅުވިހެން މި ހިސާބުތަކުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ސިއްހީ ދާއިރާ މަނިކުފާނުގެ ސަރުކާރު ވެރިކަމަށް ހަވާލުވެވަޑައިގެންނެވި ފަހުން މި އެދެވޭ ކުރިއެރުން. އެގޮތުން މި ވޭތުވެދިޔަ 30 އަހަރު ދުވަހުގެ ތެރޭގަ މި ގާއިމު ނުކުރެވޭ ވަރަށް މާލެ ސަރަހައްދުގެ ސަރުކާރު ހޮސްޕިޓަލްތަކުގެ އެނދު އިތުރު ކުރުން އެއީ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް ގޮތުގަ ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރޭ. މިއާ އެކީގަ އަދި އާންމު ސިއްހަތު ސަލާމަތް ކުރުމަށާ އަދި ސަރުކާރުގަ މި ހޮސްޕިޓަލްތަކުގަ ޚިދުމަތް ފުޅާ ކުރުމަށް ކުރައްވާ މަސައްކަތް މީ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް. މި ކަންކަމާ ގުޅިގެން ދާދިފަހުން ޑަބްލިއުއެޗްއޯ ވަނީ މަނިކުފާނުގެ އަގުވަޒަންކޮށް އެކަން ފާހަގަ ވެސް ކުރައްވާފަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ކަންކަން ދެމެހެއްޓެނިވި ގޮތަށް ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް ކުރައްވަމުން ދާއިރުގަ މިހާރުވެސް ބައެއް ރައްޔިތުންގެ ޝަކުވާއެއް އެބައޮތް. އެއީ މިސާލަކަށް އާސަންދާގެ ތެރެއިން ޚިދުމަތް ދިނުމުގަ މި ބައިކުޅަ ބައި ނަގާފަ އަނެއްބައި އަތުން ދޭ މައްސަލަޔާ، ދެން މި ސިއްހީ ޚިދުމަތުގެ ތެރެއިން މި ޖާގަ ނުލިބުމުގެ މައްސަލަޔާ، މިހެން ހުރި ބައެއް ކަހަލަ ކުދިކުދި މައްސަލަ. މިކަންކަން ހައްލު ކުރައްވަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ހައްލު ކުރައްވަން ކޮބައިތޯ މަނިކުފާނު ކުރައްވާ މަސައްކަތް؟ އަދިވެސް ބައިވަރު ކަންކަން ކުރަން އެބަހުރި އިނގޭތޯ. ހަމަ މީ ހަމަ ފެށުމެއް ދެއްތޯ. މީގެ ތެރެއިން ދާނެ އެތައް ކަމެއް. މިސާލަކަށް މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގަ މި މަސައްކަތް ކުރާ ޑޮކްޓަރު، މި ޑޮކްޓަރު ޕޭޝަންޓު ބަލާ އަދަދު އިތުރު ކުރަން އެބަޖެހޭ. ސަރުކާރުން ކިޔަވައިދީފަ ތިބި ޑޮކްޓަރުން މި ދެއްތޯ. އެހެންވީމަ މި ޑޮކްޓަރުން ގޮސް ޕްރައިވެޓް ކްލިނިކްތަކުގަ މި ޕޭޝަންޓުން ބަލަން ހޮސްޕިޓަލް ދޫކޮށްލާފަ ގޮސް މި ކުރާ ކަންކަމާ އެހެންނޫންތޯ؟ މި ކަންކަން ރަނގަޅު ކުރެވި، މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ތެރޭ މިދަނީ އެންމެ މައި ހޮސްޕިޓަލް ވީމަ، ދެން އެހެން ހޮސްޕިޓަލްތަކަށް ސޭމް ޕޮލިސީ އަންނާނެ އިނގޭތޯ؟ ސަރުކާރު ހޮސްޕިޓަލެއް ވިއްޔާ. މި ޕޭޝަންޓުން ބަލާ އަދަދު އިތުރު ކުރުން ޔަގީން ކުރާނެ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ؟ ހަމަ ކޮންމެ ޕޭޝަންޓަކަސް ދޭންވާ ކެއާ ދީގެން އެ ހަމަ ކޮލިޓީ ޓްރީޓްމަންޓް އެންޝުއަރ ކުރެވޭ. އެހެންނަމަސް ގިނަ އަދަދަކަށް ޕޭޝަންޓުން ބަލާ ގޮތަށް ބަދަލު ކުރެވޭ. މިހާރު ނައިޓް އޯޕީޑީ ވެސް މި ފެށީ ނޫންތޯ؟ އެންމެ މުހިންމު ފަސް ދާއިރާއަކަށް މި ކަމަށް ފާހަގަކުރެވިފައި. އެއީ ވަރަށް ބޮޑު ބެކްލޮގެއް، ވޭޓިން ލިސްޓެއް އޮތީ. ދެން އެހެންވީމަ ނައިޓް އޯޕީޑީ ފެށި. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެން ގެންނާނަން މި ސަރުކާރުން ކިޔަވައި ދީފަ ތިބި މިހާރު އެހެން ތަންތާގަ ތިބި ޑޮކްޓަރުން އިނގޭތޯ؟ އެ ޑޮކްޓަރުންނަށް އިންސެންޓިވައިޒް ކޮށްދީގެން ގެނެސް އެމީހުން ލައްވާ ރޭގަނޑު އޯޕީޑީ ހިންގާނަން. އަދި ދުވާލު އޯޕީޑީ، ނޯމަލް އޯޕީޑީގަ ވެސް ބަލާ އަދަދު އިތުރު ކުރުވުމާ، ދެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައް ރަނގަޅު ކުރެވި، އިރާދަކުރެއްވިއްޔާ އިންސެންޓިވައިޒް ކުރެވިގެން އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަސް ޕްރޮފެޝަނަލް ޑޮކްޓަރުން އެމީހުންގެ ޚިދުމަތް ބަލައިގަންނާނެ އިނގޭތޯ. ހަމަ ބަލައިގަންނާނީ ހަމަ އެކަން ކުރަން އޮންނަ ރީތި ގޮތުގަ. އެހެންވީމަ ޑޮކްޓަރުންގެ މި ޑޮކްޓަރުން ވެސް ހިތްހަމަޖެހިގެން، ޕޭޝަންޓުން ވެސް ހިތްހަމަޖެހޭ ނިޒާމެއްގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކަންކަން ރަނގަޅު ކުރާނަން ކުރިއަށް އޮތް ދުވަސްތަކުގަ. ހަމައެއާއެކީގަ މި އާސަންދަ ނިޒާމް ރަނގަޅު ކުރުން މިކުރެވޭ ކަންކަން، މި ބޭހުގެ ނިޒާމް ދެއްތޯ، އެއާއެކީގަ އަދި މި ސަރޖަރީތަކާ މިކަންކަމަށް މި ބޭނުން ކުރާ އާލާތްތައް އެހެންނޫންތޯ؟ މީގެ ކޮލިޓީ ބެލެހެއްޓުން ވެސް އެބަޖެހޭ ކުރަންޖެހޭ ކަމެއް ގޮތުގަ. އެހެން ވަރަށް ގިނަ ކަންކަން މީގަ އަދި އެބަހުރި ކުރަން އިނގޭތޯ. ރައީސް ވަރަށް ގިނަ މުހިއްމު މި އުއްމީދުތަކެއް ތި ދެއްވި، ރައްޔިތުންގެ އުފާފާގަތިކަމަށް ކުރިއެރުމަށް މަނިކުފާނު ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ވަރަށް ކާމިޔާބު އިނގޭތޯ. މި ނިންމާލަމުން އެއްވެސް ފާހަގަކުރަން ބޭނުންފުޅުތޯ؟ ދެން ޖުމްލަ ގޮތެއްގަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މި ކުރާ ކަމަކީ ވައުދު ފުއްދުމެއް. އިރާދަކުރެއްވިއްޔާ އެކަމާގެން ކުރިއަށް ދާނަން. ވަރަށް ބޮޑަށް ޝުކުރު. ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މިކަމުގަ ދެއްވާ އެއްބާރުލުމަށް. ރައީސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ވަގުތުކޮޅު ދެއްވި ކަމަށްޓަކާ. އިނގޭތޯ އަޅުގަނޑު އެދެނީ ހަމަ މަނިކުފާނުގެ ވައުދުތައް ފުރިހަމަވެ އޭގެ އުފާފާގަތިކަން އަޅުގަނޑުމެން އެންމެހާ ރައްޔިތުންނަށް ލިބުން. ހަމަގައިމުވެސް ރައްޔިތުންގެ އެންމެ ބޮޑު އުއްމީދަކީ އެއީ. އިނގޭތޯ މަނިކުފާނު އަދިވެސް ފަހަރަކު ޝުކުރު ދަންނަވަން. އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ވަރަށް ޚާއްޞަ އިންޓަވިއުއެއް. މި އިންޓަވިއުގަ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅުންހުރި ވަރަށް މުހިއްމު ގިނަ ވާހަކަފުޅުތަކެއް އެމަނިކުފާނު ވަނީ ވިދާޅުވެ ދެއްވާފަ. ހަމަގައިމުވެސް މި ވާހަކަފުޅުތަކާއެކީ ތިބޭފުޅުންގެ އުއްމީދުތައް އާވެ، ތަރައްގީގެ އުއްމީދުގަ ތިއްބެވި ރައްޔިތުންނަށް އުފާވެރި ތަސައްލީއެއް ލިބިގެން ދާނެ ކަމަށް ޔަގީން ކުރަން. ޝައުގުވެރިކަމާއެކީ އަޅުގަނޑުމެންގެ މި އިންޓަވިއު ބެއްލި ކަމަށްޓަކާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރައްކާތެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.